ปลูกต้นไม้ต่อ ตัวอย่างที่ดีอย่างหนึ่งก็คือครูอ้อม เอาเด็กน้อยนักเรียนมาจากโรงเรียนบ้านโพนเมือง พาเด็กน้อยไปปลูกต้นไม้เด้อ บาดสิกลับ เปิดเทอม บ่แม่นเปิดเทอม เปิดเรียน หลวงพ่อก็ให้ค่าจ้างรางวัลเป็นกำลังใจไว้แต่ไปโรงเรียนนะ เล็กๆ น้อยๆ และถ้าเป็นการฝึกเด็กน้อยที่ดีอย่างหนึ่ง สมมุติว่าโดยทั้งโลกเนี่ย เขาก็ว่าเขามาทำงาน แล้วเขาก็ได้เงินไปโรงเรียน เขาก็จะทำงานเนาะ จึงได้เงิน บ่แม่นนั่งแบมือขออยู่บ้าน แม่นบ่ล่ะ นี่คือการฝึกเด็กน้อยอย่างหนึ่ง ถ้าครูอ้อมนำเด็กน้อยนักเรียนพวกนี้ เข้ามาสู่การได้ยินฟังธรรม เพื่อสิเป็นเครื่องดำเนินชีวิตของเขาต่อไป เขารู้จักบุญ เขารู้จักบาป เขารู้จักบุญคุณพ่อ บุญคุณแม่ คุณครู บุญคุณของครูอาจารย์ และลามเข้าไปถึงบุญคุณของเจ้าฟ้ามหากษัตริย์ ผู้ก่อตั้งประเทศ รู้ แล้วเขารู้รักษาตัวเอง นี่ที่สำคัญบัดนี้ เขารู้รักษาตัวเองด้วย อันนี้ควร อันนี้บ่ควร เขาสิถอยออกมา เพราะเขาฟังธรรมไปเรื่อยๆ เขาก็มีสติ นั่นแหละ สติจึงเป็นเครื่องรักษาเขาเอง สติในการระลึกนึกถึง อันนี้ควร อันนี้บ่ควร อันนี้ผิด อันนี้ถูก ถอยออก นั่นแหละ สติของเขาเองที่รักษาเขาเอง มีการสวดมนต์ไหว้พระทำวัตรจั่งซี้ มันมีคำแปลในหั่น มันมาเฮ็ดดูเขา ดูเขา แม่นมันสิคร้านแปลก็ซ่างดอก มันเฮ็ดดูเขา ดูเขา มันนั่งพอจื่อได้ดอก เวลาชีวิตมันตกอับ มันธรรมะตัวนี้สิผุดขึ้นรักษาเขาเอง โดยสติของเขาเองนั่นแหละ ที่เขาจดจำเอาไว้ นั่นแหละ ถึงว่าเป็นตัวอย่างที่ดี ถ้าจะพัฒนาประเทศชาติจริงๆ พัฒนาจิตใจคน บ่ได้พัฒนาอย่างอื่น หลายอย่างนะ ที่เขาบ่เข้าใจ ถ้าสิหาวัตถุสิ่งของไปให้คน หาจั่งใดก็บ่พอ บ่มีทางพอ ความพอมันมีอยู่ที่หัวใจพี่ มันบ่ได้ไปอยู่ที่ว่าได้หลายๆ แล้ว ได้หลายหั่นได้ อยากได้หลายกว่าเก่า จั่งซั้น ฉะนั้นธรรมะคำสอนของพระพุทธเจ้า จึงเป็นเครื่องดำเนินชีวิตตามความเป็นจริง นี่แหละจึงเรียกว่าศาสนา ศาสนาแปลว่าหนทางการดำเนินชีวิต หนทางการใช้ชีวิต พุทธะแปลว่าตามความเป็นจริง นี่ต่างหาก และพระนำร่องโดยการอาศัยเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ กรุณาช่วยเหลือ เพราะคนเฮาเมื่อเห็นค่าของตนแล้ว เห็นค่าของตนแล้ว คือผู้ใดผู้ใดก็รักตัวเองเหมือนกัน บ่อยากให้ผู้ใดมาทำลายตัวเอง กรุณาจึงมีการเข้าไปช่วยเหลือ เพราะว่าเฮาได้ตนได้ธรรม เห็นธรรมเห็นตน แล้วก็อยากให้ผู้อื่นมีความอยู่ดีและสุขสบายคือกัน จึงเรียกกรุณา นี่เป็นเครื่องดำเนินในการแสดงธรรมของพระพุทธเจ้า เมตตาเป็นเครื่องนำทางครอบโลกธาตุ โลกธาตุเด้ จั่งมุทิตา ไม่อิจฉาริษยา เห็นบุคคลผู้ใดผู้หนึ่งทำดี มีแต่น้อมเข้าไปสู่ความดีคือกัน โอ้ สาธุเด้อ เฮาบ่มีโอกาส แน่ ไม่ช่วยแต่ไม่ใส่ร้ายและทำลาย อย่างน้อยๆ ก็ไม่ช่วยแต่ไม่ใส่ร้ายและทำลาย และดูเป็นคติตัวอย่างเอาไว้ โอ้ ผู้นั้นเฮ็ดแบบนั้น ผู้นั้นเฮ็ดแบบนี้ เห็นบ่ล่ะ จั่งซั้นแหละ แล้วก็ถึงสุดท้ายก็คือมีอุเบกขา เมตตา กรุณา มุทิตา อุเบกขา เป็นที่วางจิตสุดท้าย ของบางอย่างช่วยอะไรไม่ได้ ก็ต้องวางใจ ลงที่ว่าเป็นอุเบกขานั่นแหละ กรุณาช่วยเหลือไม่ได้ ก็ต้องวางเป็นอุเบกขา มุทิตา ของบางอย่างไม่อาจ อันนั้นก็อุเบกขาคือกัน และเป็นเครื่องที่พระพุทธเจ้าเฮาใช้เป็นเครื่องสื่อสารประสานมิตรกับหมู่เหล่าสรรพสัตว์ทั้งหลาย คน สัตว์ และเทวะ นะ พวกอัตภาพที่สอง พวกเทพเทวดาทั้งหลาย ยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลาย บ่อาจสามารถทำลายบุคคลผู้เข้าสู่ความเมตตาได้ ผู้ถึงธรรม ใจว่าล่ะ ย่อมทำอะไรไม่หวังสิ่งใดตอบแทน นี่ ผู้ถึงธรรมคือความจริง แต่ก็ผู้เข้าถึงธรรมหรือผู้ เลยธรรมเข้าไปอีก ยิ่งกว่านั้นอีก นั่นแหละ จึงบอกว่า ธรรมะของพระพุทธเจ้าจึงเป็นสิ่งที่ประเสริฐสูงสุด ควรที่ให้มีในภายในจิตใจของคนนะ เรียนสูงปานใดก็ช่างเถอะ บ่สู้เรียนรู้ตัวเองดอก มันก็แค่นั้นแหละนะ เรียนสูงเย่อหยิ่งจองหอง แถมซ้ำนักเรียนที่เรียนสูงบางคน บ่จักความทุกข์ยากลำบากของพ่อแม่เลย น่าเสียดายชาติเกิดนะ แล้วคนรวยๆ บางคนที่ได้อำนาจวาสนาตัวนั้นมาแล้ว แต่ว่าบ่รู้จักใช้อำนาจวาสนา ยิ่งทำลายอำนาจวาสนาของตัวเองในการสิเข้ามาศึกษาธรรมะ รู้ธรรมเห็นธรรม เครื่องอำนวยความสะดวกของตนคือความไม่อดไม่อยาก ไม่ยากไม่แค้นเกิดขึ้นแล้ว ถ้าปรับเข้ามาหาธรรมปั๊บ สู่การบรรลุโดยง่ายเด้ เพราะเขาไม่ลำบาก แต่ว่านี่ส่วนมากมันบ่เป็นจั่งซั้นติ เย่อหยิ่งจองหอง ลำพองตัวเอง อวดอ้าง และดูถูกทับถมคนอื่น เลยเกิดกลายเป็นทำลายวาสนาของตน จั่งว่าน่าเสียดายหลายๆ อย่างที่พระธรรมนี่บ่ได้ถูกบรรจุเข้าไปในหลักสูตรการเรียนของเด็กน้อย พัฒนาอิหยังก็ช่าง ถ้าไม่พัฒนาจิตใจก่อน อย่าหวังว่าโลกจะพัฒนาสู่ความเจริญรุ่งเรืองและสันติสุข บ่มีทาง พระธรรมเท่านั้น สิสู่ความเจริญรุ่งเรืองและเกิดความสันติสุขได้ นั่นแหละ ศาสนาของพระพุทธเจ้าอื่นๆ อย่างเช่นพระปทุมมุตระ เป็นหยังคือมีอายุถึง 100,000 ปี เพราะคนมีธรรมมาก จักบ่ล่ะ มีคุณธรรม รู้จักดี รู้จักชั่ว รู้จักประกอบคุณงามความดี มีเมตตากรุณามุทิตาอุเบกขา เพราะอาศัยธรรมะของพระพุทธเจ้า นั่นแหละ โลกมันจึงนานเสื่อมถึง 100,000 ปี มึงดูนี่ธรรมดาว่ะ แม่นเฮาบ่ไปเปรียบเทียบพุ้นก็ช่างบัดนี้ แม้นศาสนาของสมณะโคดมเฮาเองก็ตาม ถ้าบุคคลผู้เช่นนั้นนะ สามารถทำเมตตากรุณามุทิตาอุเบกขาเข้าสู่หัวใจเจ้าของได้แล้ว แต่ตัวเองนั่นแหละไม่เสื่อม เข้าใจบ่ล่ะ ย่อมผ่านพ้นอุปสรรคได้ทุกอย่าง และทุกๆ คนสามารถทำจั่งซั้นได้เลยล่ะ เพราะธรรมะพระศาสดา พุทธเจ้าทุกองค์สอนเป็นเดียวกันนั่น สอนลงอันเดียวกันเบิด ถ้าทุกคนทั่วโลกเฮ็ดแบบนั้นได้ ศาสนาพระพุทธเจ้าโคดมก็ขึ้นไป 100,000 ปี 1,000,000 ปีได้คือกัน แต่คนมันบ่แม่นติ เห็นแก่ตัวของใครของมัน คนบ่รู้จักดีและรู้จักชั่ว เพราะว่าไม่มีธรรมะ บ่มีคำสอนของพระพุทธเจ้าอยู่ในหัวใจ มันจึงทำลายโลกนั่นแหละ เห็นว่านักวิทยาศาสตร์ มันเรียนสูง ผู้ใดก็ยกย่อง ยกย่องหยัง ยกย่องสร้างอาวุธ ยกย่องสร้างอาวุธมาฆ่าคนจั่งซี้ล่ะ ส่วนพระอรหันต์เป็นผู้ปล่อยมือจากบาปทั้งปวง ปล่อยมือจากการเบียดเบียนแล้ว เราหยุดแล้ว หยุดการเบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินเด้ ทั้งคนและสัตว์พร้อมเด้ นั่นแหละต่างหาก จั่งว่ามันขาดความเข้าใจ ขาดความจริงของทุกชีวิต ขาดความจริงของชีวิต จึงเรียกว่าธรรมะ ธรรมะนี่บ่เป็นของศาสนาใดศาสนาหนึ่ง แต่ว่าเป็นสิ่งที่อยู่กับพวกเฮาทุกๆ คนเลย เจ็บป่วย นี่คือธรรมะ นี่คือความจริงของทุกชีวิต เจ็บปวดป่วย กลัวตาย รักสุข เข้าใจบ่ล่ะ รักสันติ รักสงบเหมือนกัน นี่แหม มันขาดตัวนี้ นะ จั่งว่าแต่ละคน แต่ละคน เอาความเห็นแก่ตัวเข้ามาใส่กัน ขนาดเพิ่นให้ในอนุสติ 10 พุทธ ธรรม สงฆ์ ศีลานุสติ เทวตานุสติ มื้อนี้ไล่ลงไปฮอดมรณานุสติ เป็นเครื่องเตือนตัวเอง มรณานุสติเป็นเครื่องเตือนตัวเองว่า ทุกชีวิตมีที่จบสิ้น เกิดแล้วก็ต้องตายด้วยกันทุกคน ขึ้นแต่ว่าจะช้าหรือเร็วเท่านั้นนี่แหม เลยบ่ฮู้จักคำว่าอุปสมานุสตินะ คือนึกถึงหรือเหนี่ยวเอาพระนิพพานเป็นอารมณ์ เป็นที่ตั้งหวังไว้ นั่นแหละ อุปสรรคทั้งหลายนี่เป็นเครื่องขัดขวางแบบนี้นี่ สมควรที่เฮาสิบ่นำอุปสรรคทั้งหลายนั้นเข้ามาคิดนึกตรึกตรอง เมื่อจะให้ถึงความสงบเป็นจิตว่าง มันก็เป็นนิพพานเลย เรียกว่าอุปสมานุสติ อุปะคือสิ่งอุบัติขึ้น สมาหมายถึงในระหว่างท่ามกลางแห่งความสงบ นุสติคือเครื่องระลึกนึกถึง ระลึกนึกถึงหยัง ความดับนี่ต่างหาก จั่งว่าแต่ละคน แต่ละคน ในเมื่อเฮาบ่อาจสามารถที่ไปแก้ไขอิหยังได้ จงแก้ไขตัวเองเด้อ แก้ตัวมีแต่เป็นพิษเป็นภัย เผาไหม้ตัวเอง แต่แก้ไขนี่ได้ทุกอย่าง แม้กระทั่งพระนิพพาน เข้าใจบ่ล่ะ นั่นแหละ จึงว่า โลกมันขาดอันนี้ ขาดความจริง ขาดความเข้าใจในความจริง ขาดธรรม ขาดผู้ที่แนะนำและอธิบาย คือว่าในโรงเรียนทุกโรงเรียน นำพุทธศาสนาเข้าเป็นหลักวิชาก็ตาม หรือหน่วยงานองค์กรใดๆ ก็ช่าง บ่ว่าสิเป็นผู้ใหญ่บ้าน มีความเข้าใจในธรรมะ นายอำเภอ มีความเข้าใจในธรรมะ ตำรวจ ผู้รักษากฎหมาย มีความเข้าใจในธรรมะ ผู้ว่าราชการ มีความเข้าใจในธรรมะ แล้วจนถึงพุ้นละ นายกนายแยกอิหยังต่างๆ พุ้นละ มีความเข้าใจในธรรมะ จึงบอกว่าถ้าจะพัฒนาประเทศจริงๆ จงพัฒนาที่จิตใจคนซะก่อน นี่ต่างหากเด้ แล่นอิหยังกับเขาภาษาเขาทั้งนั้น ต่างประเทศ ว่าทันสมัยอย่างนั้นอย่างนี้ มันบ่แม่นเด้ ท่านทั้งหลายกำลังเข้าสู่ความล้าสมัยเด้ กำลังแล่นเข้าสู่กองไฟ วิ่งเข้าสู่กองไฟเด้ แล่นนำเขา เศรษฐกิจอย่างนั้น กระตุ้นกระติ้น เห็นบ่ล่ะ แต่ว่าศีลธรรมขาดออกจากหัวใจ เมื่อศีลธรรมขาดออกจากหัวใจ ย่อมเข้าสู่ความล้าสมัย ล้ากันกลับขึ้นไปที่เดิม นรกเปรตเดรัจฉาน กลับไปที่เดิมเด้ ถ้าจะพัฒนามันต้องพัฒนาที่ใจนี่ นั่นแหละ จั่งว่าขาดความเข้าใจหลายอย่าง ยุคที่เจริญสูงสุดคือยุคพระพุทธเจ้าเกิด ตรัสรู้ปั๊วนี่สูงสุด ตั้งไว้เป็นยอดแล้วนั่น สูงสุดแล้ว เพราะพระพุทธเจ้าค่อยเสื่อมลง เสื่อมลง เพราะไม่มีการฝึกหัดปฏิบัติตัวเอง มันก็เสื่อมลง เสื่อมลงแบบนี้ นั่นแหละ จั่งว่าถ้าเฮามาเห็นตรงที่เจริญสูงสุด คือเจริญสูงสุดของโลก ตอนพระพุทธเจ้าตรัสรู้น่ะ สุดเลย หม่องยอดมันแล้ว ตรัสรู้ปุ๊บ เพิ่นก็สั่งสอนแสดงธรรม เห็นบ่ จั่งซั้น คนบ่ค่อยตีค่อยลักค่อยฆ่ากันดอก มีมั่งเล็กน้อย แต่ว่าคนคนหนึ่งที่เป็นคนเลว เข้าใจบ่ล่ะ ถ้าได้รับน้ำพระสัทธรรมแล้ว คนเลวนั้นย่อมกลับใจเป็นคนดีได้ นั่นแหละจึงว่าทุกชีวิตทุกอาชีพ ถ้าผิดไปแล้ว จงแก้ไข เข้าใจบ่ล่ะ แก้ไขมันได้ทุกอย่าง แต่แก้ตัวนี่จะได้ไฟ อยากบอก แก้ตัวได้ไฟ แก้ไขได้ทุกอย่างเด้อ แม้กระทั่งพระนิพพาน องคุลิมานก็เป็นตัวอย่างหนึ่งอยู่แล้ว จุลธาตุก็เป็นตัวอย่างหนึ่งอยู่แล้ว ทางพวกผู้หญิงที่ว่า เขาว่าอาชีพโสเภณีเป็นอาชีพต่ำ แม่นบ่ บ่ต่ำ ไม่ได้ฆ่าใครเด้อ บ่ต่ำเลย นั่นแหละ เขาเป็นอาชีพที่สุจริตเด้นะ นั่นเป็นเรื่องหนึ่งต่างหากดอก ที่ว่าเรื่องของกรรมอิหยังก็ตาม เขาไม่ได้ไปเบียดเบียนทำร้ายใครเด้นั่น พวกเจ้าสมัครใจไปเอง ไม่ต่ำนะ อาชีพใดก็ช่างที่ทำร้ายเบียดเบียนให้ผู้อื่นเสียชีวิตและทรัพย์สิน อาชีพนั้นน่ะต่ำ เข้าใจบ่ อาชีพนั้นต่ำ เพราะไม่มีความสุจริต บ่มีความบริสุทธิ์ในหัวใจ อาชีพที่ต่ำช้าเลวทรามที่สุด คือการเบียดเบียนทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ต่ำช้าเลวทราม อันกลโกงกลไก อันหยังก็ได้ที่จะกูทำให้กูได้ ฆ่าเอา ลักเอา ข่มเหงรังแกเบียดเบียนเอา ด้วยกลเล่ห์เพทุบายสารพัด อาชีพฉ้อโกง เป็นอาชีพที่ต่ำและเลวระยำที่สุด เข้าใจบ่ล่ะ บ่ได้แม่นอาชีพขอทาน อาชีพขอทานเป็นอาชีพที่ประเสริฐ ไม่ทำร้ายเบียดเบียนไผ บ่ลักไผ ให้ก็ช่าง ไม่ให้ก็ตักก็ช่าง นี่มันไปจั่งซี้ บ่ล่ะ อาชีพคนกวาดถนนนำขยะ เป็นอาชีพที่บริสุทธิ์ นั่นสัมมาอาชีวะทั้งนั้นเลย แม้กระทั่งขายตัวเป็นอาชีพที่บริสุทธิ์นะ มันบ่ได้ไปให้ผู้ใดเสียชีวิตทรัพย์สินเด้นั่นนะ นั่นเป็นความสมัครใจของไผที่สิไปเกี่ยวกับเขา ไปจั่งซั้นเด้ เขาข่มเหงผู้ใดได้อยู่บ่ เหยียบคอ บีบคอ หรือฆ่า ให้คนมาเอากับเจ้าของเป็นอยู่บ่ ก็จั่งซั้นแหละ จิตใจของเขาต่างหาก แม้แต่นางโสเภณีนางหนึ่ง บ่มีสมบัติติดตัวจักอย่าง แต่ว่ามีรูปร่างกายที่สวยงามแน่ เอาอันนี้แหละ กูสิเอาอันนี้แหละ หาเงินหาทรัพย์สมบัติ เพื่อจะได้มาสร้างบุญกุศล ได้มาเท่านี้ปุ๊บ พอซื้อผ้า ซื้อผ้า เนี่ย พ อซื้อบาตร ซื้อบาตร พอให้ทานกับสิ่งใดได้ให้ เฮ็ดไปเฮ็ดมา เดี๋ยวฟังธรรมพุทธเจ้าติ จั่งซั่นแล้ว บรรลุฮอดพระอรหันต์พุ้น ธรรมดาบ่ นั่นแหละ จั่ง แต่ละคนเด้อ ทุกคนที่ไม่เคยทำผิดไม่มี บ่เคยมีจักคนที่บ่ทำผิด นั่นแหละ แต่ทุกคนที่บ่เคยทำดีก็บ่มีคือกันนั่นแหละ เตือนตัวเอง ถ้าผิดพลาดไปแล้วจงแก้ไข อย่าแก้ตัว เพราะแก้ตัวนั่นน่ะ มีแต่การได้ไฟนำมาไหม้ตัวเอง หาที่สุดไม่ได้อีกต่างหาก ถ้าแก้ไขนี่จักได้ทุกอย่าง แต่ว่าล่ะ แม้กระทั่งพระนิพพานนั่นแหละ เอา พอ